하루 신규 확진자가 무려 41만 명을 넘어선 인도에선 의료 체계에 대한 불만 속에 환자 가족들이 의료진을 폭행하는 일이 잇따르고 있습니다. 사망자의 시신을 화장하는 데 쓸 장작까지도 부족한 상황입니다. 정준영 기자의 보도입니다. 인도의 한 병원 중환자실 앞입니다. 환자 가족들과 경찰이 문을 두드려보지만 응답이 없습니다. 문을 열고 들어가자 의사와 간호사 아무도 보이지 않고 이미 숨진 환자들만 병상에 방치돼 있습니다. 산소가 떨어지자 겁먹은 의료진이 환자들을 놔둔 채 어디론가 숨어버린 겁니다. 또 다른 병원에서는 코로나19로 숨진 환자 가족들이 의사를 폭행하는 일도 벌어졌습니다. 산소 부족 사태로 환자들이 제대로 치료도 못 받고 숨지면서 분노에 찬 가족들이 의료진을 향해 분풀이를 하고 있는 겁니다. 인도에서는 코로나19로 숨지는 하루 사망자 수가 4천 명에 육박했습니다. 최근 2주 동안의 상황을 놓고 보면 1분에 2명꼴로 숨지고 있는 것으로 나타났습니다. About 100, 140, 50 body. Every 5 minutes, 10 minutes after ambulance bring the body. 사망자가 급증하면서 화장터에서는 시신을 태울 장작도 부족해졌습니다. The three main suppliers had run out of wood, he tells us. The local administration had to intervene. 인도 국민들의 절망과 공포감이 커지는 가운데 세계 각국에서 보낸 의료 물품들이 공항에 방치되고 있다는 외신 보도도 잇따르고 있습니다. SBS 정준영입니다. 네, 안녕하십니까. 김현우입니다. 더 많은 뉴스와 라이브 이벤트를 보고 싶으시면 화면 오른쪽을 눌러서 구독해 보시길 바라겠습니다. 또 저희 SBS 앱을 다운로드 하시면 속보 알림도 받아보실 수 있습니다. 항상 저희 SBS 뉴스를 시청해 주셔서 대단히 고맙습니다.